ยากเนาะ สิขาดนี่ก็เลย เออ มันก็มาใส่กันเป็นฮอตดอกนี่แน่ อันนี้มันเป็นฮอตดอกนี่ มันบ่แม่นยาวนะนี่ มันบ่แม่นยาวนะนี่ 1 กิโล 1 กิโล 10 ขีดอะนะ นี่ เล็กน้อย ซื้อมึงถั่วยาวให้ไป ถั่วยาวเด้อ โลหนึ่ง ถั่วยาวเด้อ เอาโลหนึ่ง ไป เอายาวโลหนึ่งว่ะ ถั่วยาวโลหนึ่ง บักสั้นบ่เอา มึงถั่วยาวโลหนึ่ง ไป ถั่วยาวโลหนึ่ง ไวเด้อ เตียงหักซ้ำ ฮู้ ไอ้สิขาดเนี่ย ไอ้สิขาดนะ ตั้งจ้าเนาะ เออ ตั้งจ้า บอกเนี่ยได้ซื้อเนี่ยบ่เป็นกิน พอซื้อมาบ่ถืก แล้วก็มาด่าเฮา เออ ซื้อจังโลหนึ่ง ถั่วยาวโลหนึ่ง เออ เนี่ย มึงเรื่องถั่วนี่ ฮู้ 20 เซน 11 เซนนี่ติบ่ เออ ขวุด กูคิดออกแล้ว จังได๋ เป็นอีหยังบ่ เออ เฮาหาอีหยังมามัดต่อกันจนฮอดโลหนึ่งตัว เด้ เขาซื้อไปบ่ถูกใจก็สิเว้าให้เฮาอีกเนาะ เออ เฮาก็ต้องเฮ็ดได้ว่าเพิ่นสั่งตัวเนาะ ปฏิว่า 1 โลนี่ ฮอดแล้วแหละ กูว่านะ เฮาบ่มีเม็ดเลย ไป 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 มา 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 อยากกินแต่แนวยากๆเนาะ สิขาดนี่ก็เลย เออ เว้ย เออ เผื่อคิดอันนี้แหละให้เรากินนะ ยกขึ้น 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 โอ้โห เราอยากกินแต่อยากกินแนวยาก เอ้า เอ้า ได้ปะ โอ้ เอ้า เอ้า ไม่หยังอันนี้ ยาวพอแล้วปะ กินแต่แนวยากๆเว้ย เอ้า นี่ ยาวพอแล้วปะนี่ นี่ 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 เอาไหม ซื้อมึงถั่วยาวไม่หยังคือเฮ็ดอันนี้มา นี่ มึงถั่วยาว ยาว ยาวเป็นกิโล จะบอก ยาวเป็นเม็ด มันนี่ เราเป็นกิโลมันบอก มึงถั่วยาว 1 โล นี่นะ บักถั่วนี่มันบ่ฮอดโล นี่นะ มันยังบ่ฮอดโล นี่นะ ส่ำนี้นะ ซื้อบักถั่วยาวโลหนึ่ง มันบ่ฮอดโล เออ มันก็มาใส่กันเป็นฮอดโลนี่แน่ อันนี้มันบ่ฮอดโลนี่ มันบ่แม่นยาวนะนี่ มันบ่แม่นยาวนะนี่ 1 กิโล 1 กิโล 10 ขีดอะนะ ก็ยาวโลหนึ่ง โลหนึ่ง 10 ขีด บักถั่วยาวนี่นะ เอาบักถั่วยาว ไม่อยากมา ไม่อยากพากันมาต่อลากขี้ดินมาแม่น เอ้า จะว่าบักถั่วยาว 1 โล เออ มันฮอดโล ก็มันฮอดโลแล้วดิ บักถั่วยาว 1 โลอะน่ะ 1 โลอะน่ะ 1 โล 10 ขีดอะน่ะ เอ้า 10 ขีด ซื้อ 1 โลแล้วใส่ถุงหิ้วมา 10 ขีด เออ อันนี้ว่า 1 โลอยู่ บอกบ่ได้บอกให้มาต่อกันมาเนาะ ซื้อบักถั่วยาว 1 โลใส่ถุงหิ้วมา เจ้าเล่าหลายเรื่องเลยแม่ เจ้าหรือบ่ ลูกหลานผู้ใดที่แข้วแหล่ แข้วดำ แข้วบ่งาม เอายาดูดแข้วเด็กดีของพุทธคุณตาไปใช้เด้อ ยาดูดแข้วตัวนี้น่ะ มันเป็นยาดูดแข้วสมุนไพร ผสมยาบ้วนปาก เด็กน้อยอายุ 2 ปีขึ้นไปใช้ได้ ใช้แล้วมันจะช่วยกำจัดคราบหินปูน เฮ็ดให้แข้วขาวขึ้น ป้องกันแข้วแมง ป้องกันแข้วผุ เฮ็ดให้แข้วขาว ให้ลมหายใจหอมสดชื่น ใครสนใจคอมเมนต์มาเด้อ